안녕하세요. 장사유합장 작족기입니다. 오늘은 여러분들께 그 도끼날 종류에 대해서 설명을 드리려고 그래요. 지금 도끼날이 종류가 지금 7가지가 지금 저희가 제작해서 이제 출시가 되는데, 자, 이제 도끼날을 제가 이제 지금부터 하나하나 이제 설명을 드리겠습니다. 요 도끼날은 일자 기본날이라 해가지고, 가정용 기계 그 모델 SSL 90-600C에 적용돼서 기본적으로 나가는 도끼날입니다. 예, 요 도끼날은 그리고 제작이 철판을 이어붙인 그런 도끼날이 아니고 날 자체가 이게 통날로 되어 있습니다. 예, 전체 통으로 쇠통으로 되어 있기 때문에 그 내구성은 뭐 평생 쓰고도 뭐 대까지 물려줄 정도로 잊어버리지만 않으면은 예, 거의 영구적으로 쓰실 수 있는 그 기계 도끼날이고요. 그리고 사이즈는 그때 이제 상황에 따라 약간 이제 차이는 있지만은 옆에 보시면은 이제 두께는 철판 두께가 50T, 그러니까 5cm, 5cm에다가 가로는 13cm, 그리고 요 날의 도끼날 그 자체 높이는 12cm로 되어 있고요. 전체 높이는 17cm로 되어 있습니다. 17cm로. 요거는 이제 가장 기본으로 나가는 기본 도끼날이고요. 그리고 요거는 일자 광폭날을 해가지고 그 날 폭이 30cm입니다. 날 폭이 30cm고 전체 높이는 너트까지 전체 높이는 15cm로 나오고요. 그리고 여기 보시면은 이렇게 그 나무가 빨리 벌어지게 하기 위해서 보조적으로 예, 이렇게 좀 양쪽 사이드 측면에 보강날이 같이 들어가 있습니다. 여기에 힘도 더 많이 받아서 강성도 높이고 나무가 빨리 벌어지게끔 만들어져 있고요. 그리고 요 날은 두께가 12mm를 쓰고 있는데 날 두께 소재는 S45C입니다. S45C이고 날 자체는 열 처리가 완열 처리는 안 돼 있고 반열 처리만 돼 있습니다. 왜 그러냐면 저희가 이걸 완열 처리를 해서도 실험을 해봤는데 오히려 완열 처리를 하면은 이빨이 깨져나갑니다. 너무 쇠가 강해서 이빨이 깨져나가고 그런 단점이 있기 때문에 반열 처리만 해서 나가고 용도는 이 도끼날은 가정용 기계의 그 옵션으로 나가기도 하지만은 공장용 기계에는 기본 사양으로 같이 출고가 됩니다. 그리고 너와를 팬다던가 그리고 십자 광폭날로 뽀갤 수 없는 그 질이 좀 안 좋은 절단목 같은 거를 최종적으로 이제 작업을 마무리 짓기 위해서 사용하는 목적으로 이제 사용하고 있고요. 자, 그리고 또 일자 광폭날이 요번에 또 새로 출시된 게 있습니다. 바로 이제 요 제품인데 지금 아직 도색 작업은 들어가지 않았어요. 근데 이렇게 보시면은 지금 기존의 30cm 짜리보다 훨씬 더 큽니다. 이렇게 보시면은 자, 10cm 이상 더 큽니다. 10cm 이상 더 큰데 요 날은 왜 만든 거냐 하면은 너와 같은 장작을 팰 때는 이 길이가 40cm 정도 나와 있어야 절단목이 지름이 50cm 정도까지는 너와 장작을 팰 수 있습니다. 그렇기 때문에 저희가 요번에 이 날을 새로 출시한 거고 구성원에 대한 그 디자인은 일자 광폭날 30cm하고 똑같습니다. 똑같고 소재도 똑같고요. 이제 그 전체적인 날의 길이가 10cm가 더 길게 나왔다는 거, 예, 그거 참고하시고요. 그리고 요거는 이제 가정용 그 90-600C 제품의 옵션으로 나가는 도끼날이거든요. 십자날. 그래서 자세히 보시면은 이게 단층이 져져 있습니다. 한쪽 날은 약간 15mm 정도 높고, 그리고 다른 쪽 날은 15mm가 낮아요. 그래서 그 9.5톤의 힘으로 그 압력으로 나무를 뻐개야 되기 때문에 단차를 줘갖고 높은 날이 먼저 나무를 뻐개면서 그 추후에 그 2단으로 다시 그 다음 날이 나무를 가를 수 있게끔 해서 힘의 분산을 주기 위해서 이렇게 제작이 되어 있고요. 이거는 예전에는 이 십자 광폭날이 그 나오기 전에는 장작 공장용 기계에도 이 날이 그 결합이 돼서 나갔었는데 지금은 이제 장작 공장용으로 나가지 않고 그 가정용 기계만 옵션으로 이제 나가는 도끼날이고, 요것도 자세히 보시면은 이게 지금 요 부분이 콤보로 되어 있는데 장작을 빨리 벌어지게 하는 역할도 하지만은 이 도끼날의 내구성 자체를 많이 높여주기 위해서 용접면을 3차까지 예,
샘물을 올려가지고 이제 그 제작이 되어 있고, 그리고 이 날 소재도 마찬가지입니다. 그 두께는 12mm고요. 그리고 S45시 강철을 사용했고, 마찬가지로 날은 그 열 처리가 반열 처리만 되어 있습니다. 그리고 또 여기 보시면은 이 날은 장작 공장용 기계 그 90에 600 BL이나 뭐 90에 600H, 100에 600H 모든 기종이 장작 공장용 날에는 다 이게 그 같이 기본 구성원으로 나갑니다. 그리고 날 폭은 40cm입니다. 이게 보시면은 아까 40cm 일자 광폭날 있죠. 예. 날이 똑같습니다. 길이가. 예. 날 길이는 똑같고 장작 공장용 기계에는 기본 구성품으로 이제 같이 나갑니다. 그 기본 구성품으로 같이 출시가 되고, 그리고 이 날은 왜 이렇게 폭을 넓게 만들었냐면, 그거는 이따가 제가 실질적으로 지금 요번에 또 새로 개발된 요 지금 캠핑용 전용 십자날이 또 있습니다. 이거하고 일단 비교를 한번 제가 먼저 드릴게요. 캠핑용 전용 십자날도 폭은 40cm, 그리고 이제 공장용 기본 날이 나가는 것도 40cm입니다. 똑같은 십자날이고요. 근데 자세히 보시게 되면 여기 용접 부위를 보시면은 여기 용접 부위가 굉장히 얍사하게 되어 있습니다. 위에까지 지금 요게 250mm 정도까지는 용접이 얍사하게 되어 있어요. 그리고 얘는 그 반면에 그 가정용 십자날처럼 콤부가 약간 좀 많이 돌기가 돼 있어 갖고 장작을 빨리 가를 수 있게끔 돼 있고, 얘는 오히려 장작을 빨리 가르지 못하게끔 돼 있습니다. 그 이유는 캠핑용 전용 도끼날이다 보니까 그 이따가 이제 제가 캠핑용 나무를 뽀개는 거 보여드릴 건데, 이 도끼날 같은 경우는 나무가 많이 벌어지면 안 돼요. 벌어지면 오히려 일의 효율성이 떨어지기 때문에 일부러 날이 많이 벌어지지 않게 하기 위해서 그 용접 비드를 많이 안 올린 거고, 또 가이드봉을 설치해 가지고 도끼날이 돌지 않게끔 만든 겁니다. 그래서 기존의 그 공장용 기계들은 일단 기본 사양으로 이렇게 나가지만은 요 캠핑용 전용 십자날 같은 경우는 옵션으로 이제 추가로 나갈 수 있고요. 옵션 추가가 되게 되면은 가이드봉을 따로 또 제작 설치를 해야 되기 때문에 이제 그런 점은 이제 있습니다. 그리고 요거는 일단은 그 캠핑용도 뽀갤 수 있고요. 그리고 그 난로용 쪼개목 장작도 이제 뽀갤 수 있는 그 도끼날로 보시면 되고요. 그리고 또 이렇게 육면날이 또 있습니다. 육면날 한 번에 6등분을 내는 건데, 이것도 소재는 마찬가지 S45시 12mm 쓰고 있고요. 그리고 이제 그 십자날하고 이제 구성 요소는 다 똑같습니다. 그리고 가운데 나무가 움직이지 못하게 먼저 센터를 찍을 수 있게끔 꼭지점에 그 뾰족한 돌기 모양이 있는 게 좀 특색이 있고요. 요게 먼저 나무를 찍어 가지고 나무가 그 움직이지 못하게끔 얘가 먼저 고정을 시켜준 다음에 이제 그 도끼날이 이제 장작을 뽀개게 되어 있고요. 근데 지금 캠핑용을 뽀개실 건데 이 육면날을 찾으신 분들이 있어요. 근데 이 육면날은 등분을 내기가 굉장히 힘듭니다. 예를 들어서 지름이 뭐 25cm에서 30cm짜리를 갖다가 난로용으로 뽀개기에는 이게 많이 좋아요. 그 한 번에 그냥 한 번만 누르면 6쪽으로 다 작업이 끝나기 때문에. 근데 예를 들어 지름이 40cm 같은 경우는 가운데 한번 찍고 나면은 나머지 그 장작이 이미 이제 6등분 된 게 너무 크기 때문에 다시 등분을 내려면 그 작업 자체가 힘듭니다, 이 날은. 그래서 예를 들어서 뭐 지름이 25cm 정도 기준으로 해서 약간 위아래 크기의 나무를 갖다가 한 번씩만 눌러 뽀개 가지고 완제품을 만드시고자 할 경우에는 이 날이 효율성이 가장 좋으니까요. 그런 점은 이제 참고하시면 좋겠습니다. 자, 그러면은 제가 그 광폭 십자날하고 캠핑용 전용 십자날하고 사이즈도 똑같고 구성은 똑같지만은 캠핑용 전용 십자날로 이제 그 캠핑용 나무를 어떻게 뽀개는 건지에 대해서 제가 이제 영상을 한번 이제 보여드리겠습니다. 자, 이 캠핑용 전용 십자날은 기존에 그 같이 이제 그 보급이 되는 광폭 십자날은 사실 이렇게 나무를 뽀개다 보면은 그 절단면이 바르지 않고 삐딱한 경우에는 날이 가장 높이 올라온 나무 부위에 닿을 때 사실 이게 도끼날이 좀 도는 현상이 발생을 해요. 근데 그거를 막기 위해서 가이드봉을 달아줬고, 그리고 비드를 많이 안 넣은 이유는 이제 보시면 알겠지만 도끼가 장작을 뽀갤 때 나무가 많이 벌어지는 현상을 막아줘요. 근데 그게 왜 중요하냐면 밑에까지 완전히 뽀개고 장작을 띄는 게 아니고, 그러면 장작이 자꾸 흩어지기 때문에 그 다음 단계 넘어가기가 힘들거든요. 그래서 그런 단점을 막기 위해서 일부러 비드를 많이 안 준 겁니다. 자, 한번 영상으로 한번 실험해 보여드리겠습니다.
자, 요런 식으로 내가 원하는 사이즈 누르시면 돼요. 이렇게. 자, 보시면은 장작이 많이 안 벌어지는 거 보실 수 있어요. 자, 여기 보시면 장작이 많이 안 벌어져요. 이게 기본으로 나가는 십자가 광폭나 같은 경우는 지금 벌어진 거에 한 2배에서 2.5배가 더 벌어지기 때문에 얘네들이 자꾸 멀리 도망가면 도망갈수록 그 다음 단계에 다시 도끼날을 내릴 때 불편함이 굉장히 많아요. 그래서 그러한 단점을 보완하기 위해서 이 날이 개발이 된 거거든요. 지금도 보시면 이렇게 자꾸 장작이 벌어지고 자빠지고 막 그러게 되면은 다음 작업을 하기가 사실 힘들어져요. 그렇기 때문에 광폭날을 캠핑용 전용 날은 두께도 9mm입니다. 기본적으로 나가는 건 12mm고요. 자, 이런 식으로 이제 캠핑용 그 장작을 만드는 거예요. 지금 제가 한 번, 두 번, 세 번, 네 번 찍었어요. 행정 4번, 4행정에 지금 이렇게 장작이 나온 거고요. 요 나무는 지름이 한 5cm 정도 나왔던 것 같아요. 지름이 25cm. 근데 지금 캠핑용으로 원래 나가야 될 그 장작 사이즈는 가장 보편화적으로 되어 있는 게 그 굵기가 보통 4cm 기준을 많이 두거든요. 3.5에서 4cm. 요게 지금 한 4cm, 3.5cm 정도 나온 것 같네요. 요런 식으로 보시면은, 예. 거의 뭐 큰 오차 없이 이렇게 일정하게 그 절단이 됐는데, 맨 처음에 하시는 분들은 이제 감이 없으시기 때문에 이렇게 잘 안 될 거예요. 이제 하시다 보면 이제 그 나중에는 이제 실력이 많이 늘어나실 수 있는데, 지금 캠핑용 전용 십자날 같은 경우 요런 장점이 있다. 그걸 말씀을 드리고, 그리고 요거는 아까 말씀드렸다시피 옵션 파트입니다. 네. 옵션으로 나가는 거기 때문에 이건 추가로 이제 옵션을 하시면은 선택을 하시면 이제 제작이 가능하고요. 그리고 제가 이제 한 번만 더 그 뽀개는 거를 영상을 한번 보여드릴게요. 자, 요게 10kg 기준 잡았을 때 한 자루가 약간 못 되는 양입니다. 지금 30cm짜리 절단목 하나를 뽀겠을 때 10kg 분량이 한 자루 분량이 나오거든요. 요거는 25cm 정도 나온 거기 때문에 약간 부족하죠. 자, 제가 한번 그러면 지금 뽀개는 영상을 한번 더 보여드리겠습니다. 자, 아까 그 뽀갠 거는 참나무가 종류가 사실 여러 가지예요. 잘 모르시는 분들이 있는데 참나무도 한 가지만 있는 게 아니에요. 아까 거하고 보시면은 아까 나무는 강참나무입니다. 강참나무. 이거는 강참나무, 이거는 물참나무. 껍질이 보면 틀리죠. 이거는 강참나무고 물참나무예요. 강참나무가 원래 참나무 수술 만드는 가장 좋게 쓰이는 원료고요. 물참나무는 강성에 대한 그 밀도 차이가 좀 낮습니다. 낮고 좀 더 비중이 좀 가볍고요. 그래서 뽀개지는 거는 뭐 특별하게 뭐 차이는 없고요. 자, 이렇게 지금 보시다시피 이런 식으로 이제 장작을 뽀개는데, 지금 어떤 분은 장작을 갖다가 이렇게 한 토막씩 뭐 절단목을 올려서 어느 천년에 뽀개서 뭐 물건을 그냥 이렇게 댓글을 올리신 분도 계시는데, 그분은 아직 잘 몰라서 하시는 거고, 전 세계적으로 자동화로 기계에 딱딱 로봇가 올려가지고 절단목을 뻐개는 기계는 아직도 없습니다. 만드는 게 쉽지가 않고, 설령 만든다 해도 단가가 부가가치가 떨어질 수가 있기 때문에 제작들을 못하는 것이지 할 줄 몰라서 안 하는 게 아니에요. 자, 이렇게 오늘 영상은 도끼날에 관련된 영상은 여기까지 마무리를 해 드리겠습니다. 지금까지 시청해 주신 여러분 감사합니다.